안녕하세요. 한 일주일 만에 인사를 드리는 것 같은데요. 제가 좀 현장 일하느라고 바빠갖고, 어, 오프닝 곡 전에 보여드렸던 동영상은요, 레더맨 서지처럼 톱날을 교체할 수 있는 이 톱 아다타를, 어, 직소 톱날을 여러 가지로 교체할 수 있는 톱 아답터를 제가 만들어 보았는데요. 어, 제가 동영상을 찍질 못해서 그 용량이 너무 크다 보니까 작업 시간도 너무 오래 걸렸고 그래가지고 제가 촬영을 처음에 하다가 실패해가지고 동영상을 못 올려드렸는데 요 해외분 중에 외국 동영상에 검색해서 보시면은 요 ZZZ777님이라는 분이 계세요. 이분의 동영상들을 보시면은 레더맨 모드라고 그래가지고 이런 것들 기존에 멀티툴에 들어있지 않은 이런 기능들을 그분은 막 직접 본인이 만들어 갖고 동영상을 촬영해서 올리시고 하시는 분인데요. 제가 만든 거는 그분이 만드신 거를 제가 모방을 한 건데 어쨌든 재미삼아 만들어 봤는데요. 뭐 아주 정교하게는 제가 못 만들었지만은 웨이브나 차지에 이렇게 교체용 톱날이 아닌데 이렇게라도 만들어서 쓰니까 굉장히 조금 만족감이 들고 그래가지고 여러분들한테도 기회가 되시면은 이분의 동영상들을 한번 시청해 보시라고 제가 이분을 소개를 시켜드리게 되었습니다. 이 ZZZ777님이시고요. 이분이 막 나이프도 만들고 멀티툴을 개조하고 하시는데 상당한 그런 손재주를 갖고 계시더라고요. 예. 오늘 소개해드릴 멀티툴은요. 오늘도 스위스 아미 나이프가 되겠는데 빅토리녹스의 제품명은 필드 마스터, 제 거는 레드 빨간색이고요. 모델 번호는 1.4713입니다. 예, 이렇게 되겠고요. 예, 별도의 시스는 들어있지 않고요. 저가형 제품이기 때문에 여기 스위스산이라고 표기가 되어 있고요. 1884년에 창립했다는 그런 문구도 들어 있고요. 오리지널 스위스 아미 나이프라고 되어 있습니다. 예, 안에는 이렇게 간단한 빅토리녹스 제품 스위스 아미 나이프의 공용으로 사용이 되는 그러한 제품 설명이 들어 있고요. 뭐 오일을 바르는 방법이라든지 이쪽에는 뭐 이쑤시개라든지 핀셋이 들어있다는 뭐 대충 그러한 문구들이 들어가 있겠고요. 예, 제품을 한번 살펴보겠습니다. 먼저 사이즈부터 예, 90mm인데요. 그러니까 9cm가 되겠고요. 폭은 약 18mm, 2cm가 조금 안 되고요. 요 90mm 사이즈면은 표준적인 사이즈에 속하는데 스위스 아미 나이프 중에서는 가장 보편적인 사이즈가 되겠고요. 소지하기도 편하고 무게도 얼마 안 나가고 그렇게 되겠습니다. 무게를 한번 재 보겠습니다. 전에 지금 100g이 나왔던 것 같은데요. 예, 99g이 되겠습니다. 예, 먼저
예, 여기는 예, 이쪽은 작은 일자 드라이버가 되겠고요. 여기는 깡통 따개 캔 오프너가 되겠습니다. 우리나라에선 크게 지금은 필요가 없지만은 유럽이나 해외에서는 이 캔 따개를 있어야 통조림을 딸 수 있기 때문에 항상 들어가 있고요. 요거는 큰 일자 드라이버, 그리고 이쪽은 병따개가 되겠고요. 그리고 여기는 전선에 저 피복을 벗기는 와이어 스트리퍼 기능이 되겠습니다. 스위스 아미나이프는 크게 설명드릴 게 없을 것 같아요. 저보다도 다들 더 잘 아시기 때문에. 그리고 제가 멀티툴에서 진짜 좋아하는 가위가 들어 있고요. 아주 정교한 빅토리녹스의 가위는 진짜 성능이 우수하죠. 그리고 이쪽에는 나이프, 큰 나이프가 되겠습니다. 여기에는 빅토리녹스 스위스 메이드 스테인레스라고 되어 있고요. 스위스산 스테인레스를 가공해서 만들었다는 표기가 되어 있고요. 나이프의 뒷면 쪽에는 뭐야, 오피시어 스위스라고 적혀 있는 것 같은데요. 예, 어쨌든 빅토리녹스 제품 스위스 아미나이프의 칼날에는 다 저런 표기들이 되어 있습니다. 그리고 요거는 작은 칼이 되겠고요. 보조 나이프가 되겠고요. 이쪽 편에서 꺼낼 수 있는 툴은 톱을 안 보여드렸네. 예. 예, 이렇게 나무를 자를 수 있는 나무 톱이 들어 있습니다. 항상 이 스위스 아미나이프는 조심해야 되기 때문에요. 날이 너무 날카로워 갖고 예, 이쪽 편에서 꺼낼 수 있는 툴은 하나, 둘, 셋, 넷, 다섯, 6개의 툴이 되겠고요. 반대편을 살펴보겠습니다. 예, 요 측면에는 열쇠고리 같은 거를 걸을 수 있는 레냐드링이 되겠고요. 이쪽에는 레냐드링에 그쪽에 보시면은 핀셋이 들어 있고요. 빅토리녹스 스위스 아미나이프에서는 거의 모든 제품에 볼 수 있는 그런 기능이 이 핀셋인데요. 이쑤시개도 마찬가지고요. 반대편에는 이쑤시개가 들어 있습니다. 그리고 이쪽 반대편에는 아주 굵고 튼튼한 그러한 십자 드라이버가 들어 있고요. 보통은 이쪽에 이런 제품처럼 와인 따개가 들어 있는데 이 필드마스터 제품에는 와인 따개가 없고 이런 아주 튼튼해 보이는 굉장히 굵거든요. 십자 드라이버도 육안으로 봐도 굉장히 튼튼해 보이고요. 아주 실용적으로 쓸 수 있는 튼튼한 십자 드라이버가 되겠습니다. 그리고 요 옆에는 요건 후크인데요. 이 후크의 기능들이 굉장히 다양하더라고요. 여러 가지 이제 틈새 같은 데에 뭐를 꺼낼 때라든지 아니면은 뭐 끈 같은 거나 손이 아파서 들기 힘든 무언가를 들어 올릴 때라든지 굉장히 저는 이거를 왜 달아놨을까 옛날부터 궁금했는데 얼마 전에 이거랑 관련된 동영상을 보니까요, 이 후크의 쓰임 용도가 수십 가지 되더라고요. 제가 몰랐던. 그래서 꼭 필요한 툴이라는 생각이 들고요. 궁금하신 분들은 해외 동영상에 보면은 이 유튜브에 검색해 보시면은 빅토리녹스 이 후크에 대한 그 동영상이 있거든요. 그런 걸 보시면은 쓰임새가 많다는 걸 아시게 되겠습니다. 그리고 요거는 리머 펀치 아웃이라고 일컫는 송곳과
바늘 기능이 되겠고요. 이런 천이라든지 가죽 같은 거 꼬맬 때 이렇게 눌러 갖고 일로 바늘 같은 거를 사이로 실을 넣어 갖고 이렇게 바느질 하듯이 또 옆으로 구멍을 뚫어서 또 실을 이쪽으로 빼 갖고 또 이렇게, 그러니까 가죽이나 이런데 질긴 제품 같은데 구멍을 뚫어서 옷 같은 거를 어디 무인도에 고립되었거나 할 때, 그럴 때 이런 기능을 이용하시면은 바느질을 하실 수 있다는 거. 예, 툴은 다 보여드렸고요. 나이프를 한번 테스트 해 보겠습니다. 이거 보나마나, 예, 저는 항상 제가 칭찬을 하지만요, 빅토리녹스 나이프의 이 샤프닝은 정말 어떻게 이렇게 손으로 샤프닝을 하는데 이렇게 예리하게 갈 수 있는지, 이 샤프닝 하시는 분들이 정말 대단하다는 생각이 들고요. 그리고 아까 보조 나이프, 요 작은 칼은요, 간단한 작업, 박스 같은 거를 테이프를 자르신다거나 그럴 때 좋을 것 같고요. 예, 아주 예리하고요. 예, 그리고 저는 마음에 드는 게 이 십자 드라이버가 아주 튼튼하고 그런 십자 드라이버가 들어 있어서 이 제품을 구입하게 된 거고요. 가위로 한번 테스트 해 볼까요? 그리고 이 스위스 아미 나이프에는 거의 모든 제품에 흔한 이 가위의 품질들이 너무 좋고 우수하고 너무 정교하고, 그리고 가위도 크고요. 플라이어가 없어서 그렇지 저는 이 빅토리녹스 제품들을 예전에 많이 좋아했는데요. 플라이어는 현장 작업 같은 데에서 공구용으로 쓰실 것 같으면은 플라이어 형태의 멀티툴들이 유용할 거라는 생각이 들고요. 일상적인 생활에서는 외출을 한다든지 간단한 작업을 위한 쪽으로는 이 스위스 아미 나이프가 유용할 거라는 생각이 들어요. 기능들도 많고요. 이거 말고 스위스 챔프 같은 경우에는 거의 40가지 가까이 되는 기능들이 있고 한데, 그래서 여러가지 진짜 도구를 쓰기에는 이 스위스 아미 나이프가 좋다는 생각이 개인적으로 듭니다. 제가 하나 보여드릴게요. 제가 깜빡하고 있었네요. 이걸 보여드려야 되는데. 죄송합니다. 제가 좀 찾느라고 카메라를 잠시 정지시키겠습니다. 예, 죄송합니다. 이 스위스 아미 나이프의 이 전선 피복 벗기는 방법을 제가 간단히 설명을 해드릴까 하는데요. 요 부분 병따개에 보시면은 요 홈이 파여 있는 부분이 와이어 스트리퍼 부분이거든요. 전선 피복 벗기는 부분. 이거를 사용하는 방법은요, 여러 가지 방법들이 있는데요. 가장 무난한 방법은 나이프를 꺼내신 다음에 전선의 피복을 이렇게 돌려가면서 동글동글 돌려가면서 베어 주시고요. 이렇게 칼집을 내서 돌려서 이렇게 어느 정도 해 주신 다음에요. 그리고 이렇게 해 주신 다음에 아까
병따개를 꺼내서 이 와이어 스트리퍼 홈 부분에 아까 칼집 낸 부분을 이렇게 넣으신 다음에 손으로 잡으시고 이렇게 당기시면은 전선 피복을 이렇게 벗길 수가 있습니다. 이런 기능이 있는데 모르셔가지고 사용을 못 하신 분들이 계실 것 같아갖고 이 부분을 설명드렸고요. 예. 저는 이 제품이 제일 마음에 드는 거는 이 십자 드라이버가 들어있어 갖고 와인 따개가 아닌, 저는 와인 따개는 필요가 없기 때문에 기존에 저한테 이런 거는 중국 제품인데요. 제가 옛날에 길에서 사갖고 지금도 현장에서 막 쓰는 작업을 할 때 사용을 하고 있는데 이러한 제품이 뭐 쓸 수는 있지만은요, 뭐 여기도 핀셋 같은 게 있었는데 짝퉁 제품이다 보니까 다 부러지고 얼로 이쑤시개 같은 것도 다 빠지고 그랬어요. 근데 이런 중국산 몇천 원짜리 제품들은요, 이 칼날을 지금도 제가 사용하면은 항상 작업 끝나고 집에 오면은 샤프닝을 따로 하는데 저가형 제품이다 보니까 뭐 간단하게 모를 잘라도 바로 날이 마모가 되어 갖고 샤프닝을 해줘야 사용이 가능한데, 이 스위스 아미 나이프는 이 빅토리녹스 제품들은 그러한 샤프닝이 크게 필요가 없다는 거, 아주 무뎌지지 않는 한은 이 예리함을 유지할 수 있다는 게 장점인 것 같고요. 어쨌든 이 제품 가격은 3만원 정도 했던 것 같아요. 배송비가 별도였나 포함됐나는 제가 가물가물한데, 예, 한 3만원 정도의 제품이고 아주 저렴한 가격에 우수한 품질의 그런 다기능 도구로서 매력 있는 제품이 아닐까 생각이 됩니다. 오늘 영상은 여기서 마치도록 하겠습니다. 시청해 주셔서 감사합니다.